आमच्या बार्लरची आवक लावाय. हाय ច្រើនបញ្ញាកាងតែចិនខ្ញុំស្រឡាញ់ខ្លាំងណាស់ចំពោះតារាមួយតែខ្ញុំមិនចង់និយាយប្រាំថាខ្ញុំស្នាជាមួយដួងតារាចង់និយាយប្រំដោយស្មងថាខ្ញុំស្នេហាតែនេះបំភ្លេងមិនបានរស្មីដូចទឹកអមរិនចិនថានឹងបនស្និនរមស្នាយក្រោយចិនកងវល់មើលតែតើខ្ញុំឈរកន្លែងទីទី1យកចុងទៅតាមទី1សម្រាប់នេះបើបាត់យកកង់កង់ទៅលើវេហាមានវងតារាជាច្រើនបញ្ញាកាងតែចិនខ្ញុំស្រឡាញ់ខ្លោងនឹងចំពោះតារាមួយតារាមួយនោះក៏អត់យកដែរតែខ្ញុំមិនយល់ហើយមែនបាទអាមួយនោះមួយនឹងវាអត់ច្បាស់តារាមួយតារាមួយតែអូនដឹងត្រឡាញ់ខ្លោងនឹងចំពោះតារាយកពីត្រឡាញ់ណានេះតារាធម្មតាបើចាប់ខ្ញុំកាត់បាទព្រោះគៀកពេកជាអត់តាន់តោះអើចិនខ្ញុំស្រឡាញ់ខ្លាំងណាស់ចំពោះតារាមួយតែអ្នកបាទបាទចុះតែអ្នកប្រាំដោយស្មោះយកពីប្រាប់ហ៎តោះចង់និយាយប្រំដោយស្មងថាខ្ញុំស្នេហាតែនាងបំភ្លេងមិនបានស្ទើរទាំងហើមគឺកតុយផងដាក់វាជាងនេះតែនាងអស់មកទៀតហ៎ចង់និយាយប្រំដោយស្មងថាខ្ញុំស្នេហាតែនាងបំភ្លេងមិនបានទៅទៀតវាល្អប៉ុន្តែវាស្ទើរទៅហើមហើយ
Rồi. Nhầm tức á. Ờ, ok. Hai. Rẹt mây đôi tầng ôm rắn Song khăm khăn chân tha nâng bàn Nắn rốt nai cài chân con vợ Vợ là cụ Nói thế là cụ về Vô tập con vợ là bà này Vợ là con vợ Vợ chiếng á nó chẳng cặp á tại vì chuẩn cái này chiếng phải chiếng phải chiếng phải dùng khâm mà á chẳng cặp giờ được còn vò là khá bảy chiếng ở máu chuẩn là sao đó có đây mấy cái liên tục một tháng mà ta tầm đợt vô tầm lúc ta cắt chế cắt đã quạt chiên mình mà quả cắt đã chiên mình mà do thầm ăn bà do thầm sừng khâm đúng không do thầm sừng khâm đấy cô sừng khâm lắm do bà sừng khâm cha thầm mày do à mấy nhá do à mấy nhá do à chạm mấy nhá sừng khâm rồi bà